ఒక సినిమా తీయాలంటే ఫారిన్ లొకేషన్లు, భారీ కాస్టింగ్, ఫారిన్ విలన్లు అక్కర్లేదు. మన చుట్టూ జరిగే కథకు కృత్రిమంగా హంగులు అక్కర్లేదు. మన రాష్ట్రంలోనే సాలూరు, బొబ్బిలి లాంటి ఊర్లలో ఎంతో అందమైన లొకేషన్స్ లో, అంతకు మించి ప్రమాదకరమైన ప్రదేశాల్లో, ఎత్తైన కొండల్లో ఎంతో భారీగా తెరకెక్కింది చిన్న సినిమా కవ్వింత. ఒక చక్కని కథని, అంతే చక్కని కథనంతో అందరికీ నచ్చేలా, ప్రతి ఒక్కరూ మెచ్చేలా తెరకెక్కించాడు దర్శకుడు త్రిపురనేని. తన ఫ్యామిలీలోని పెద్దవాళ్ల ఆశీస్సులు, దర్శకుడు కావాలనే కసితో ఎంతో శ్రమ కోర్చి ఎన్నో చింతలను దాటి కవ్వింత మన ముందుకు తెస్తున్నాడు విజయ్. బ్యూటిఫుల్ స్టోరీకి బ్యూటిఫుల్ పేరు కావాలి, అది కొత్త వాళ్ళు. యంగ్ హీరో విజయ్ దాట్ల అండ్ క్యూట్ హీరోయిన్ దీక్షా పంత్. సినిమా పోస్టర్లతోనే ఈ జంట అందరినీ ఆకట్టుకుంది. తనకు మాత్రమే కాదు, ప్రేక్షకుల మనసుకు నచ్చేలా, కథకు సరిపోయేలా సంగీతం ఇచ్చేందుకు ముందుంటాడు యంగ్ మ్యూజిక్ డైరెక్టర్ సునీల్ కశ్యప్. మరోసారి ఈ కవ్వింత సినిమా సంగీతంతో సంగీత ప్రియుల మనసు తుళ్ళింత చేయబోతున్నాడు. కంటితో కాకుండా తమ కెమెరా కన్నుతో రొటీన్ గా ఉండే లొకేషన్ ని కూడా అత్యంత సుందరంగా చూపించగల సినిమాటోగ్రాఫర్స్ కార్తీక్ అండ్ శ్యామ్ కవ్వింత సినిమాకు విజువల్ బ్యూటీని యాడ్ చేశారు. ఎల్బి శ్రీరామ్ లాంటి సీనియర్ నటులతో పాటు నవతరం కామెడీ తారాజువ్వలు ధనరాజ్, సత్య, నవీన్, అంబటి శ్రీనుల కామెడీ మనందరినీ చక్కిలిగింతలు పెట్టడం ఖాయం. కవ్వింత సినిమాలో పనిచేసిన 90% మంది అంతా 30 ఏళ్లలోపు వారే కావడం ఈ సినిమా యూత్ఫుల్ ఎంటర్టైనర్ అనడానికి కరెక్ట్ ఎగ్జాంపుల్. యంగ్ టీమ్ అంతా కలిసి ఇష్టంగా కష్టపడి చేసిన సినిమా కవ్వింత త్వరలో మీ ముందుకు రాబోతోంది. సో ఆల్ ది బెస్ట్ టు కవ్వింత హోల్ యూనిట్.